ังกฤษจ้ะลงมือจังยี่ไอ้เจ้าสมลูกไอ้นู่นประเทศนบอดจำนองจึงในปัญหาในโลกจังนี่ยี่จิมมุนทำไมเอาจำเรียกจำรัชท่าเอาอันนี้ไอ้ลูกนี่ยี่หรือมันเอาในลูกนี่ยี่ที่พวกไปเรียนนี่เธอสู่ดินดาวสักให้กรรมระบบสักใส่ตามการหลุดพี้ได้บางกำหนดThank you very much, Mr. President. I just wanted to support the request made by my colleague for the Khieu Samphan to receive the audio recordings of the witnesses that are going to be heard. And I would like to add that I would like to receive, if possible, a transcription.Of the witness we were hearing this morning, Sa Sorun. Following this morning's testimony, we went back to the audio recordings, and there were some interesting things which we noticed only this afternoon after hearing this morning's testimony. So we would be very grateful if you can be provided with a transcription of the audio recordings of that particular witness so that we can show to you and to the other parties what we think should be highlighted, and we can also use those transcriptions for the cross-examination later, probably later next week. So you would like to support the request made by the Khieu Samphan team, and would like to add that we would like to have the transcription of all the audio recordings made for the witness this morning. And as, on a more general note, I like...to know whether there will be an opportunity to raise oral arguments or oral motions we have when they're not related to a particular witness. I've noticed that the trial chairman has taken the position recently that we have to file everything in writing. We do not agree. I think there should be an opportunity to raise issues, even if they're not related to a particular witness, in court or for the benefit of the public. These proceedings are public. I don't think that we can be forced to file everything we do in writing. So if there is an opportunity to raise other issues, we'd like to hear when. Thank you.ខ្ញុំមានឱកាសលើកឡើងដោយផ្ទាល់មាត់ផងដែរគឺយើងខ្ញុំចង់ដឹងថាតើយើងខ្ញុំអាចលើកបានឬក៏មិនបានសូមអរគុណលោកប្រធានត្រឹមត្រូវហើយយើងបានសម្រេចរួចហើយពីព្រោះជៀសវាងនៅភាគីពាក់ព័ន្ធនឹងរឿងក្តីឆ្លៀតឱកាសលើកយកនៅបញ្ហាផ្សេងៗដែលមិនមែនស្ថិតនៅក្នុងរបៀបវិរៈនៃការកំណត់យកមកលើកមកធ្វើសកម្មភាពសម្រាប់ពេលវេលានីមួយៗយកមកធ្វើសេចក្តីថ្លែងការណ៍នៅទីនេះចឹងហើយមិនជាយើងកំណត់ឲ្យមានសំណើឲ្យផ្សេងផ្សេងត្រូវដាក់ជាលិលាអសរហើយដើម្បីបញ្ជាក់ពីបញ្ហាសំណើរបស់លោកអមាញ់មិញដែលគ្រប់គ្រងទៅលើសំណើរបស់មេធាវីអន្តរជាតិការពីក្តីលោកខៀវសំផនដែលបានលើកឡើងពីព្រឹកមិញអង្គជំរះសូមផ្ដល់វិធីការនៅភារកិច្ចជូនទៅលោកចក្រមសង្ម៉ាក់ឡាវែងដែលប្រើប្រាស់ភាសាបារាំងដើម្បីឆ្លើយតបនិងបញ្ជាក់ជូនដល់មេធាវីអន្តរជាតិទាំងពីរក្រុមសូមអញ្ជើញលោកចក្រមសង្ម៉ាក់ Oui, merci monsieur le président. Donc en réponse à la demande formulée ce matin par la défense de Khieu Samphan, et aussi Khieu Samphan la réponse qui à la demande qui est faite.Par la défense du chien, la Chambre qui a indiqué ceci n'a pas d'objection de principe à ce que des parties de
d'enregistrement audio des interviews, des auditions, des témoins soient transcrites et ensuite traduites. Mais ce que la Chambre souhaiterait, c'est que ces demandes puissent être formulées par écrit en précisant exactement quelles sont les parties que les équipes de la Défense souhaitent voir transcrites et traduites. មេធាវីខៀវសំផនហើយនិងមេធាវីនួនជាក្នុងពេលនេះតែមួយតែម្ដងសូមអរគុណមន្ត្រីរដ្ឋបាលតុលាការអញ្ជើញសាក្សី PCW 323ចូលមកកាន់កន្លែងប្រតិកម្មនៅក្នុងបន្ទប់សមនាការសូមជ័យលោកមេធាវីបាទសូមគោរពលោកប្រធានដូចសម្ម្ដងខ្ញុំក្នុងនាមមេធាវីនមុខសូមជម្រាបជូនលោកប្រធានថាករណីសាក្សីរូបនេះគឺមេធាវីនមុខសូមអនុញ្ញាតលោកប្រធានអនុញ្ញាតផ្ទេរសិទ្ធជូនលោកមេធាវីឡាវជុនធីហើយនិងលោកមេធាវីបាណាបេនេគ្វីសូមអរគុណលោកប្រធានសួស្តីសាក់សីហើយមុននឹងតាំងសំណួរអង្គជំនះសូមសួរសំណួរបឋមមួយចំនួនចំពោះសាក់សីហើយទីមួយមុននឹងសួរសូមរំលឹកបន្ថែមទៀតលើការណែនាំរបស់មន្ត្រីរដ្ឋបាលតុលាការដែលជម្រាបលោកអបាញ់មិញថានៅពេលដែលលោកឆ្លើយតបទៅនឹងសំណួរដែលសួរដោយភាគីឬក៏អង្គជាក្រុមនៃអង្គជំរះដែលនឹងតាំងសំណួរចំពោះលោកបងអង្គបន្តិចរងចាំក្បាលមីក្រូហ្នឹងប្រតិបត្តិការដោយមានភ្លើងសញ្ញាក្រហមរបៀបនេះអាចនៅក្បាលមីក្រូឬក៏នៅខាងជើងខាងក្រោមនេះក៏ដូចគ្នាគឺមានភ្លើងសញ្ញាក្រហមសូមលោកក៏ទៅលោកអាចនិយាយបានពីព្រោះដើម្បីឲ្យប្រព័ន្ធនៃសម្លេងរបស់លោកដែលលោកឆ្លើយហ្នឹងចូលក្នុងប្រព័ន្ធនៃការបកប្រែភាសាដើម្បីឲ្យភាគីដែលពាក់ព័ន្ធទាំងអស់ប្រើប្រាស់3ភាសានៅទីនេះគេអាចស្ដាប់បានទាំងអស់គ្នាណាសាក់សីតើលោកឈ្មោះអ្វីដែរខំងួនហ្មងលោកចេះអក្សរដែរទេអត់បងអត់ចេះចេះទេចុះអាចសេឈ្មោះខ្លួនឯងបានទេឥឡូវខំនឹងសរសេរម៉េចងូននឹងសរសេរយ៉ាងម៉េចលោកខំងូនសូមលោកប្រកបឈ្មោះត្រកូលរបស់លោកខំហើយនឹង
ประกอบชมพูระบาดโรคตัวคือเงาหนึ่งสอเซยังไม่เจอประกอบสอยังไม่สอคอสองงูนู่งูนู่บองเจ้าคำดักเฮ้ยเพลย์จะบองเลยมันสดแจ๋วไหมคำสอคอสอดสดแจ๋วมันซึ่งคอสระเออหนึ่งเมาคำจังเปิดแมนตีเปิดแมนนะบองที่จะล้อมเมืองมานวันนี้ลูกลบานเรียนอสอได้เต้ปีดาวกลอมอนีอัดบองกันทุ่มใจจะมาดเนาะอยู่บ้านบุญดอกมั้งลูกคำเงินกลายปีชมพูเงินได้ลูกปลาปลาในกลายลูกเมียนปลาชมพูใบเซ็งเจ็ดได้เต้เขียนไปเซ็งในขนมจำนวนผู้ปฏิบัตินำจัดสมบูรณ์เนาะตาลูกมีปลายชมูกเอาไว้เซ็งปีชมูกเงินนังได้หรือตีฮอนบองผู้ตะมุยลูกคำเงินตาลูกมีอายุประมาณชั่นนำหายหามเปิลแล้วบองอายุหามเปิลนำมาก้าวตบนังยังตามมือตาลูกเมียนตีลุมเนื้อสอบไงเนื้อตีกันไรนะเราสกบไรจอซักคุมดงปุ๊บภูมิยังใครนาตือจำติดนะจำอองมันติดจำเพลิงสัญญากับหอมสมชลาอีกนะใครนะใครจะแก้วบองลุงเงินตาลูกประกอบมกบอรอกซีทัวไว้สับไงสับไงลูกนุ่มถนอดบองให้หนึ่งรอมโตดุ่มได้อายให้เธอสายติ่งตัวยิ่งเราออกได้ได้สายอะไรยังไงรู้สิจูบองปกบังการบอลลูกชั่วโมงเอ็ดบองเอ็ดไอเอ็ดเตอดกเอ็ดบองดกเอ็ดยอมมาได้บังการบอลลูกกดชั่วโมงยองขึ้นยองขึ้นบองเจ้าประพันธ์บอลลูกชมวยได้เจียรุนเจียรุนบองลูกเมียนโกนประมาณเนี้ยโกนดอมเนี้ยบองโกนดอมเนี้ยลูกคำเงินตามรบายการบักลามจีสำนักกาได้มาดีกาอัมปีโลกกาปีมัสมิงให้หนึ่งพรุ่งนี้ถ้าตามสมัติเพียบได้โลกไอ้ดังคือโลกมันเมียนยึดโลกฮัดหรือก็ยึดปวนโดยจีปุกมาได้โกนประชายึดบองโอนปรสไรบองโอนทลายปุ่นเจียมวยนังเพื่อกี้ดาวมันนังรอดแบบนี้ก็โดยเจียชุนจับเจ้าอย่างใบรูปนวลเจียเอียงสรีคือสมพรตีตาเจียกาเปิดแมนได้ตีอ๋อได้บ่เปิดแมน
ើលោកបានស្បត់ហើយឬនៅមុនពេលចូលមកផ្ដល់សក្ខីកម្មនេះស្បត់ហើយបងលោកខំងើនក្នុងនាមលោកជាសាក្សីនៅចំពោះមុខអង្គជ្រៃជ្រះនៅពេលនេះលោកមានសិទ្ធិបដិសេធក្នុងការឆ្លើយតបទៅនឹងសំណួរឬក៏ការស្នើសុំឲ្យលោកធ្វើសេចក្តីអត្ថាធិប្បាយណាមួយឬច្រើនដែលនាំឲ្យដាក់វិរុទ្ធភាពលើខ្លួនឯងសិទ្ធិមិនធ្វើសក្ខីកម្មប្រឆាំងនឹងខ្លួនឯងមានន័យថាដោយសារតែចម្លើយឬក៏អំណះអំណាងរបស់លោកនោះនាំឲ្យលោកនឹងត្រូវទទួលរងការចោទប្រកាន់ហើយទន្ទឹមនឹងនេះដែរគឺក្នុងនាមលោកជាសាក្សីលោកក៏មានករណីកិច្ចក្នុងកិច្ចដំណើរការសកម្មការចំពោះមុខអង្គជំរះនេះគឺត្រូវតែឆ្លើយតបទៅនឹងរាល់សំណួរទាំងឡាយដែលភាគីឬជាក្រុមនៃអង្គជំរះតាំងសំណួរសួរលោកលើកឡើងតែក្នុងករណីការឆ្លើយតបនឹងសំណួរឬការធ្វើអត្ថាធិប្បាយណាមួយឬច្រើនដែលនាំឲ្យដាក់វិរុទ្ធភាពលើខ្លួនឯងដោយយើងប្រាប់លោកអំបញ្ញមិញនេះហើយលោកជាសាក្សីត្រូវឆ្លើយតែការណាដែលពិតដែលលោកបានដឹងបានឮបានឃើញបានចងចាំមានបទពិសោធន៍ឆ្លងកាត់ឬក៏បានធ្វើការសង្កេតដោយផ្ទាល់នៅព្រឹត្តិហេតុឬហេតុការណ៍ទាំងឡាយដែលពាក់ព័ន្ធនឹងសំណួរដែលភាគីឬជាក្រុមនៃអង្គជំរះសួរលោកតើលោកយល់ដែរទេយល់បងហើយឥឡូវនេះគឺលោកបានទទួលយកនៅមេធាវីប្រឹក្សាសាក្សីហើយតាមការរៀបចំដោយអង្គជំរះជាមួយនឹងសហការជាមួយនឹងអង្គភាពគាំពារសាក្សីនិងអ្នកជំនាញហើយជាបន្តនេះអង្គជំរះសូមសួរលោកថាដោយមានព័ត៌មានអមញ្ញមិញនេះឃើញថាលោកមិនចេះអសរទេអង្គជំរះសួរថាតើលោកខំងើនកន្លងមកនេះមានដែលជួបធ្វើបទសម្ភាសជាមួយនឹងអ្នកស៊ើបអង្កេតនៃកាយឡ័យសហក្រុមស៊ើបអង្កេតទេកាលពីឆ្នាំប្រមាណឆ្នាំកន្លងទៅនេះហើយបើសិនដែលធ្វើគឺធ្វើប្រមាណដងដែរធ្វើ3ដងបងធ្វើ3ដងលោកចាំទេថាធ្វើ3ដងនឹងធ្វើនៅក្នុងឆ្នាំណាហើយនៅទីកន្លែងណារយៈពេលទូច3ឆ្នាំបងធ្វើអប់រំនៅសាលារៀនណាសាលារៀនដងខ្ពស់ហើយគេឡាយដងខ្ពស់បាទអរគុណចុះមុនពេលដែលលោកងូនចូលមកផ្ដល់សក្ខីកម្មនេះពេលនេះតើលោកមានដែលត្រូវបានអ្នកណាមួយអាននៅកំណត់ហេតុនៃការកិច្ចសម្ភាសរបស់លោកជាមួយនឹងអ្នកស៊ើបអង្កេតនៃកាយឡ័យស៊ើបអង្កេតដើម្បីរំលឹកការចងចាំដែរឬទេបងទេវីក៏ប្រាប់មើលឲ្យស្ដាប់ពីម្សិលមិញណែក៏ណែនាំម្សិលមិញដែរមើលអាក្នុងនេះណាបងណាហើយហើយក៏អំដឹកដែរបើធ្វើម៉េចក៏វាមានភ្លេចភ្លាំងលះបងមិនខានទេវាភ័យដែរហើយតាមការដែលសមត្ថភាពដែលលោកយកលោកអាចដឹងបានតើក្រោយពេលដែលលោកស្ដាប់ចុងក្រោយនេះហើយភាពធៀបជាមួយនឹងការដែលលោកធ្វើសម្ភាសជាមួយនឹងអ្នកស៊ើបអង្កេតកាលពីលោកថា3ឆ្នាំមុន2ឬ3ឆ្នាំមុននេះតើវាមានភាពខុសគ្នាទេឬក៏វាស្របគ្នាទៅលើខ្លឹមសារនៃការធ្វើសម្ភាសដូចតែគ្នាបងក៏ណែនាំក៏ដូចយ៉ាងនៅក្នុងដែលខ្ញុំឆ្លាយនៅសាលាវិទ្យាល័យដែរបងណាបាទអរគុណជាកិច្ចបន្តអង្គជំរះសូមផ្ដល់វេទិកាជូនទៅតំណាងសហវិញ្ញាដើម្បីតាំងសម្រួលនេះដល់ចំពោះសាក់សីហើយសូមរំលឹកដែរថាសាក់សីរូបនេះបានឆ្លើយបញ្ជាក់ច្បាស់ហើយថាខ្លួនគាត់នឹងមិនចេះអសរទេអញ្ចឹងក្នុងការ
บางแห่งพอต่างที่เอกสารที่ใช้สมก็ไปประพฤติบานสอมทรอบแต่ในสถานภาพเจ้าสดายในกรรมสมัติภาพยุดังปีสอสานี่จะผู้สะสมพองสมจริงบ้าสมกรุบลูกเทียนสมกรุบลูกลูกใสจักรมสมกรุบลูกลูกใสต่างอ้อได้มีวัตถุมีนในขนมปีสำนักการในปีนี้สุดได้โลกคำงอนขยมชั่วจันดาราสมัยเชี่ยสับเปลี่ยนยาเรื่องจิตในสลากใดนี่บ้างในปีนี้ขยมสมอนุญาตจำเรียบสู่โลกแต่ต้นนั่งสมนุนมวยจำนวนแต่ขยมมีอมน้องสมัยโลกฉลอยจินตบงนี้คือขยมสมสู่โลกแต่ต้นต้นนั่งประวัติต่อคนโลกในอมลองเปลมุนชนามมวยปลอมประมวลร้อยจัดสปรัมสมุติมวยแต่ขยมสมจับดาวในปีนี้คือสมสูรลุธาตาน้ำมนต์ทั้งไงตีดับรำปีไข่เมษาชนะมาปอมบังบุรีจอสปรัมตะลุกเมียนโมกระบอลทั่วไว้ได้บ้างการลงมือทุสไลบองทุสไลมุกบอลโรซีทุสไลรถมอเตอร์เนี่ยไอ้การลงเนี่ยนี่บ้าขอบคุณตะลุกมีตีดมเนินตีนาได้ในมณฑลไงตับปัมปีไคเมซาชัมปอมบริจสปรัมการนั้นยมเอาภูมิยังบ่ภูมิยังดงปูภูมิแต่ยังการกิดตรงโนบริจสาแล้วกิดตรงบริจสาเรานี่กิดบริจสาบ้างกาปีสมัยนั้นกิดในก่อนได้ดึกท้องคาตะแก้วบ่ะบ้าคาตะแก้วขอบคุณตะลุกเรียนตอนหน้าได้บ่ะขีมอบางเรียนแล้วบ่งกันน่ะยุบแบบตามบุยดอปกินบัวเต้าเธอเฮียนกี่ต้องการนั่งแต่งตรงเตียงกี่ต้องขอบคุณตะลุกบางโจรวมจรณะปฏิวัติได้หรือตีการยมมือจริงปีเตะกี่ฮาวตู้เวียทเวปฏิวัติกี่ฮาวยมตู้นกนกพุ่มเนี่ยบ้องนะตู้ทเวนู้การทเวนู้ตอบสระเออเหมือนบ้องทเวนู้ในพุ่มหลบพุ่มให้กี่ดับจูนตู้สระนู้ตอบสระตู้ตอบสระมันประมาณใครกูกี่เอาจัดตั้งยมมโนขังกร้อยบ้องนะอ้อยจัดตังให้มองกร้อยวิ่งขยมกูการลังกีอ้าอ้อยมือเธอประเทศกรมได้การละบองนะตอนเธอเทียนกรมให้เธอให้ดอกขยมมารอดนกบดในซาปีคุ้มพุ่มพุ่มสตรอกขยมบองนะการลังนะบุกขยมกันลูกขมิ้นแน่นู้ต่อให้จังให้กีดอกขยมมันเอาแรงมันตีสตรอกวิ่งดอลยะเปลมันประมาณแค่กี่ดอกให้มันเอาทนมองทางการแก้วตีดการแก้วการแก้วรูปแพทย์บ้องนะเอาคุณมาเทการนั่งได้การคุณผมเอากูนกเทียงกรมได้การนั่งดอกให้กี่ดอกคุณมาดอกใบตะแก้วให้น้องน้ำเกิดตกปรามนี่กี่ดอกคุณมาหนุ่มเป็นวิ่งอย่างนั่งบ้องนะน้องวงจิตตปรามังบางใบปีกรงออลิ้นนั่งกิดดอกปีภูมิเพื่อนเนี่ยนักภูมิเพื่อนได้ดอกมอผมบุญเนี่ยผู้ขยมนั่งไปหลังเกมนั่งตระหนักใบกันมุดกันเราเปลี่ยนยุ่นบกจูบเมื่อมุดตัดตายนั่งนัดเลี้ยนนัดดังเลี้ยนยาบองนู้ตักยมมึงเต้ามึงดังหน่อยนะให้เอาเงินตัวนู้ตทานตุ้ดจันที่จัดตั้งยมไงแล้วนั่งว่าการยมตัวเอาเปียนั่งการมอเรียนเอาไปลาบเจ็กที่สวิตนั่งก็ปุ๋ยต้องการเป็นเมียสาวเป็นมิบังกันลังนะเอาดอกยิ่งเรียนต้องมาหมาติดให้บ้านเอาโจทย์ตามกระทรวงการบอร์เต้ดอกกำลังยิ่งวะน้องเอาจนตามกระทรวงการบอร์เต้เราต้องมันประมาณได้ยินน้ำบกโจนต้องแบบตัดไตต้องให้สลายมันต้องออกเปลี่ยนว่าเปลี่ยนเลี้ยงชาวในทำไมผมต้องเปลี่ยนติดมั้งขอบคุณลูกจำบ้านที่เป็นลูกเมียอายุประมาณว่า
ขยมการลุยเจงอยู่เตี้ยด้วยอยู่ว่ามันมันมวยแต่ดอมเปิลดอมนี่กูพรำดอมดังไอ้เวนุขมเบงไอ้บุกมาเฮาโตโตกีปล่อยด้วยบองแต่ลูกจูทุกกองต้อนมันดอยสมัครจัดหรือก็ดอยเมียนกาบังคับบังคับหรือก็ดอยเมียนมูลไฮต์ระเบิดเซนเตียร์มาจำลงจำในท่านอังติดนะบุงยามือพลึงปรบกาในความมิโครสันนะขณะมีปรบกาคือเมียนพลึงที่ยาก็หอมเนื้อนุ่มนะต้องมียี่ให้ฉบับราคากระทาสู้ไอ้ชลายหนึ่งสู้ชลายทำกับรัฐได้สมนัวกับสู้บานให้นะจำสดับสมนูหายสัวชลายตรมกับรัฐเปียปอนสมนูได้สัวบานเฮยลูกคำงอนยิ่งสมัยลูกช่วยไปแจมันแทมท่าตามีมูลให้ดอกไว้บานจะลูกโจลอุ่มร่างของเชียวกองตอบการเมียนปุ่มมาเกี่ยวหาวโต้ลูกบองเกี่ยวหาวตัวซาตัวเธอตอบมีอันเนี่ยไอ้ขยมกบานทำไมเจ็ดโตจึงมวยหนึ่งกิโตดอยต้องดอยจะดอยจึงมวยกิโตบานจะเปิลแต่นั่งกบแม่มันดังที่โตนั่งแม่มันโตสกตุลลอยเลอนู้ขยมภูมิบิงกิฮาวโจโจกิโตขอบคุณลูกคุ้มงอนตากาโจมาคองท็อปขนมนองไอ้การนั่งเก็บปากกาคองท็อปตาปากกาคองท็อปนั่งขนมนองไอ้แต่ลูกแม่มันดังพิมูลให้ในการปากกาคองท็อปในสมัยนงได้ปะมุ่นชนะมาป้อมบริจสปรังการกีฮาวผมจะบ้องคือจมพูลงช่วงโก้เหมือนดังนะผมดอกถึงไอ้โก้เหมือนดังแบบโจจานึกขึ้นการวิจัยบ้านกีโต้กีโต้ดอกเปลนี่ต้องกีเมียนแน่นอนพลายจังได้บ้องนะลูกคุณก็เมียนได้ลือเปี่ยปฏิวัติเกี่ยปราเปี่ยปฏิวัตินั้นมุ่นชนะมาป้อมจะสปรังนั้นตาเปี่ยปฏิวัตินั้นลูกทบลือกินใหญ่ปราเมียนได้ตัวอย่างได้เปี่ยปฏิวัตินั้นบ้างเปียปะในบ่อนกีธาในไอ้ไทยยังไอ้กีสัมบ่อนเนี่ยกรอไม่สู้กินเย็บบ้องยังกูเวมันโซยอลเลยน้องมันโซยอลบ้างมั้ยมันโซยอลเกี่ยวกับตามไปแต่ไอ้น้องหาเงาเปียปะบ้องมันโซยอลการนั้นขอบคุณลูกคุณก่อนแต่ได้ลูกได้ลือเปียทาขมายกระห้องไหมบ่าเปียขมายกระห้องนั่งมีในเดิมเลยเปียกขมากระห้องนั้นเอ๊ะบะบะท้ายผมดังเตี้ยเปียกขมากระห้องมั้งไงผมโตดังไอ้โตโตเธอหลังเก๊งแล้วผมโตดังมั้งเอาคนโตเปียกปะกลุ่มนี้กัมพูชีลูกได้ลือได้เตี้ยในสมัยมุนชนาบุปผาจะสับพรำเมียนลือได้บ้องปะกรมที่กัมพูชาโซเมียนเกินยัยได้ปนโซเกินยัยจำปุกลุงเข้มโกมันมันยอดดังท่าปะกรมที่กัมพูชาตมุกเตียมไม่งออัดมันดังอัดมันยอดบ้องอ่ะว่าโตเจ้าตมันยอดคราวปีบานโจรวมหมวยจรณาปฏิวัตินมุนชาวปอยจะสปรัมตะโลกมีทลอบเกย์บังเรียนโลกแวะบดอมบดาลนโยบายหรือก็บำเพ็ญอัมพรคุณอยู่บ่ายไปมวยได้หรือเต๋อบ้างเมียนได้บ้องเมียนได้เมียนกี่บำเพ็ญอัมพรอยู่บ่ายนั่นโดยมวยกี่ในไอโชยังกี่โดยกี่ประเทศตอนมั่งกี่บำเพ็ญอัมพรอยู่บ่ายนั่นกันแล้วไงนามมวยขยมบำเพ็ญอัมพรอยู่บ่ายกี่วุ่นวายยังกี่จะเอื้อจะเอื้อปนึงเอาខ្ញុំទៅនេះណាគាត់ខ្ញុំសោះហ៊ានដាក់ដែរខ្ញុំគ្មានធម្មរតមានមនេសាគេពាក់អំពោះហៅទៅប្រជុំទៅតាំងជួយហ្នឹងគេហៅប្រជុំទៅប៉ុណ្ណឹងហ៎ខ្លឹមសារនៃការប្រជុំនៅក្នុងការបង្រៀនវគ្គនយោបាយហ្នឹងតើផ្ដោតទៅលើអ្វីខ្លះគេរៀបរាប់គេបញ្យលលោកពីបញ្ហាអ្វីខ្លះគេបំពាក់អំពោះនយោបាយណែគេថាឧទាហរណ៍បើខ្ញុំនៅជាមួយនឹងភ្ញៀវ
พิธามันอ้อนเย่บ่บายไอ้ซอลตึกรุ่ยซอลโอเคมันอ้อนยังพักได้นั่งพนังบ้องอ่ะบ่าน้ำมันช่างพอยกระสับกระสับนั่งอําลองเปย์มันช่างพอยกระสับกระสับนั่งลูกบ้านตัวกาวยำดอกดาชันดองได้หรือเต้ให้บ่สันเจียมิ้นอยากเป็นในการดอกดานั่งปลาเปย์ประมาณไงหรือก็ประมาณอาทิตย์บ่าให้นักไหลนะการดอกดานั่งบ่าอันนั้นเย็นกาลปีบ่อนสระนบิจุมนบเปียงเล่มาดองได้นั่งปีบิดองได้นั่นไอ้เนี่ยทุ่มทุ่มนั่งแบบยิ่งกว่ามาได้โจรวมกันได้ให้ดอกเปิลมอนู่นทีก็ขยมมานะทำมาในไอ้เงี้ยบ้องจะพูดว่าขยมโจรวมจะมวยเนี่ยทุ่มจะมวยไอ้อ่อนเมียนมาโจรวมกันได้มาพูดว่าเอาไอ้หาวแต่เนี่ยถุงปอนอยู่บกเกาะนุ่งปากกระจนกันไอ้หาวกินเมียนหายยังบ้องนะนั่งกินเมียนหาวปากกระจนมาถุงปอนอยู่บกเกาะให้ตัวยังอยู่กระจนគេគណៈដាក់ជើងស្ទីហ្នឹងគេ stop គូគេមិនហៅយើងចូលប្រជុំដែរយើងមកបំរើគេក្រៅជាមួយភ្ញៀវហ្នឹងហ្នឹងចំណែកខ្ញុំហ៎ដល់ប៉ុណ្្នឹងបាទអរគុណសម្ព័ន្ធយុវកោដែលលោកមានប្រសាសន៍អំបាញ់មិញហ្នឹងចង់និយាយថាមិនមានន័យដូចបន្តិចបាទអានោះគេសម្ព័ន្ធយុវកោគេថាអង្ការហ្នឹងសម័យហ្នឹងគេថាគេក្រុមឈ្នួលរបស់គេលបងហ៎ក្រុមឈ្នួលក្រុមកម្លាំងពិតរបស់គេហេតុអីបានជាគេបង្កើតក្រុមឈ្នួលនេះកើតឡើងចូលទៅលោកងូនម្ដងទៀតលោកងូនចាំរងចាំបងអង្គបន្តិចណាចាំភ្លើងក្រហមមាននៅនឹងឧបករណ៍មីក្រូនិយាយសូមចាប់ដើមនិយាយណាហើយនិយាយមួយមួយបានហើយនិយាយយឺតដើម្បីឲ្យអ្នកបកប្រែនឹងអាចបកប្រែភាសាបានព្រោះលោកប្រើភាសាសាមញ្ញច្រើនប៉ុន្តែបើនិយាយញាប់ហើយមិនច្បាស់លាស់នាំឲ្យការបកប្រែនឹងមានការភ័ន្តច្រឡំណាឬក៏បកប្រែមិនអស់ទៅហើយសេចក្តីទៅនាំមានបញ្ហាកើតឡើងខ្ញុំមានបកប្រែវិញហើយមានបញ្ហាបកប្រែមន្ត្រីរដ្ឋបាលតុលាការតំរូវជាមួយនឹងអង្គភាពបកប្រែដើម្បីពិនិត្យលើបញ្ហាបកប្រែភាសាសូមអញ្ជើញបន្តតំណាងសហប្រញ្ញា The President, the co-prosecutor, you may continue now. អរគុណលោកប្រធានខ្ញុំសូមអនុញ្ញាតបន្តទៅទៀតបាទ Mr. Chandrarasmai, thank you Mr. President. I would now resume my question. លោកខឹមងួនខ្ញុំសូមសួរលោកបន្តទៀត Mr. Khun Ngon, I would like to now continue with my question. បាទនេះលោកខ្ញុំនិយាយទៅអង់គ្លេសវិញនេះមកចេញអង់គ្លេសវិញហើយខ្មែរផ្សេងទៀតឃើញសើចស្រីបើយកអង់គ្លេសដូចខ្ញុំដែរមកទៅសូមអញ្ជើញតំណាងសាប្រញ្ញាជាតិបាទសូមអរគុណលោកប្រធានខ្ញុំសូមអនុញ្ញាតសួរបន្តទៀតបាទលោកខឹមងឿនខ្ញុំសូមសួរលោកបន្តទៀតនៅពេលដែលលោកចូលរួមជាមួយនឹងចលនាបដិវត្តនៅមុនឆ្នាំ1975តើមានគេតម្រូវឲ្យលោកទៅសេពប្រវត្តិរូបផ្ទាល់ខ្លួនរបស់លោកដែរឬទេអង្ការឡើងមានលបងមានតើលោកឲ្យមកសេពប្រវត្តិរូបនៅកាលខ្ញុំនៅជាមួយភ្ញៀវគេអស់ខ្ញុំសេបតខ្ញុំមួយថ្ងៃ3ដងខ្ញុំលើកទី1ខ្ញុំមកសេឲ្យគេប៉ិនអរគេអ្នកសេឲ្យណាមានកលែហៅដូចពួកម៉ាក់ស្ងាត់ឲ្យគេសេឲ្យស្ងាត់តិចទៅឲ្យគេសេឲ្យដល់ពេលសេឲ្យទឹកទី2ខុសគេថាខុសលើកទៅលើកទី1ខុសលើកទី2ខុសដល់លើកទី3យកឲ្យវាគេថាវាស្ងាត់ហ្នឹងបាត់រហូតរាល់ឡើយហ្នឹងបាទខ្លឹមសារសំខាន់នៅក្នុងវត្តរូបហ្នឹងគេផ្ដោតទៅលើខ្លឹមសារអ្វីខ្លះលោកអាចបញ្ជាក់បានទេបាទខ្ញុំយល់ឃើញទេបងបានវាធ្វើបទរូបក្នុងមួយថ្ងៃ3ដងក្រែងលោវា
มาย่างแกะบอบโอนเข้มนอยพุ่มกับน็อตน้องไกรเบียนกีจับกีจองอยู่ไปจอแล้วนะบางทีเธอบอกลูกน้องไม่บุกน้องไม่จอบแซมเหมือนไล่มากินหม้อไกรเอาเธอกลายเป็นคลั่งให้ดอกให้ตองดอกเปลี่ยนมุดวิ่งเตะวิ่งไอเมนไปกี่ใบจอบอกน้องหนึ่งโดนมือน้องมั้งบางทีเธอบอกลูกน้องพูดล้วนใบดอกนั่งช่วงไปจับรอบน้องได้นึกเคยจับรอมลูกลุงน้ำได้นะพวกเธอบอกลูกน้ำไงใบดองไงจับรอมนึกเคยบอกพวกมาดูเมาอีพุงกับน้าด้วยขอบคุณลูกคุณเงินใครเมื่อใครไปแต่ลูกโจรวมขนมจอนักปฏิบัติให้แต่ลูกบ้านคลายเชียสมาชิกในขนมสมปองจิตวิจุนปฏิบัติได้ดีเดิมลองมุนชนะมาปองในเกษตรกรรมอ๋อได้บอกทำมาหยุดจวนอ๋อเมียนเติมนี่อ๋อเมียนเนี่ยทำมาหยุดจวนกันนั่งอ๋อเมียนนี่ตาลูกทรวงปานคลายจีสมาชิกปะกลุ่มนี้กัมพูชีได้หรือเต๋ออ๋อได้บอกอ๋อได้วงอ๋อได้วงมาทำมาเธอดึงเทมไปยังทำไปจวนด้านไปทำมาไม่ยังก็ปีตาลูกโจรมจมวยน้องปฏิวัติตาลูกทรวงตัวตัวนกาบนคำบนอ้อยอันวัดตามบิดในระบบปะกลุ่มนิการมาชี้รายตีการลังการลังตามกันได้บองการลังกิอุปทอก็เกี่ยวเมียนดักดองเวลาได้ปันยมเบียดอยู่ในจวนนะเมียนล้างดองถึงปอนมือก่อนเมียนกี่ตีว่าปั้นกี่มันมันปั้นกี่อันเมียนได้บองเมียนเลยบ่าลูกได้ลื้อกินอะไรอย่างปีบินในบ่อปะคอมมิวนิสต์กัมพูชีได้เต้ให้บินในนั้นมินในได้ไหมได้ขยมมาลื้อกินแน่นอนอย่างได้ถึงบินในนั้นตั้งบินในข้างโซลทัวดอลไอปิงตึกปิงได้เข้าไอข้างโซลทัวโซลไอนั้นแบมเต้กินนั้นก็จะหามกินจุ่มกินปรับได้บ้างนะพนักงานว่าจำพวกวิทยาศาสตร์ปีเอเดียบัตในขนมปีหลายลูกทั่วจีกองยุทีในสกอหันได้แต่วิทยาศาสตร์ปีเอเดียบัตนั้นมีในเดิมเราต้องเลือกไว้ที่สำคัญว่าการที่เธอเพียงตรงปันแต่เกยโยกย่อมตัวเธอในชัวเชิงหน่อยนั่งปันดอลหายខ្ញុំក៏មានហ៊ានបញ្ជាគេដឹងណាពួកយុទ្ធជនដូចគ្នាណាកែអ្នកបញ្ជាមកឈើអ្នកបញ្ជាមកថាឲ្យទៀងកន្លែងនេះនៅកន្លែងនេះនឹងគេមានហៅប្រជុំតែប៉ុណ្ណឹងបងតើលោកអាចបញ្ជាក់បានទេវិន័យរបស់បកកុម្មុយនីសកម្ពុជាតើវិន័យរបស់បកកុម្មុយនីសកម្ពុជានឹងមានលក្ខណៈតឹងតែងតឹងរឹងទៅលើចំណុចណាខ្លះដែលលោកគិតថាលំបាកអង្គការអនុវត្តឬក៏មានបញ្ហាផ្សេងទៀតដែលគេគិតថាវិន័យនឹងមានបញ្ហាធ្ងន់ធ្ងរចំពោះសមាជិកในปากคนในกัมพูชีขยมวินัยมาตามขยมยลตามนี้ตามเมื่อวินัยหรือนี่ขยมกูมันโตยลเลยบ้องเจ้ามากเลยมันโตยลมั้งมันโตแจ้งยมมันโตยลมามาเธอมันโตยลขอบคุณตลกบันดังนี้ท่านนั้นนะบังกอบเอากีอันวัดมีในระบบปักกุมในกัมพูชีตาบุกโกลนะจะเนี่ยบังควบอ้อยอันวัดตามมีในระบบปักกุมในกัมพูชีว่าน้ำมนต์อมลองชนะมือความร้อยเจ็ดสิบแปดการที่เธอนั่งเนี่ยเย็นเนี่ยดาวน้อมเมนตายไอ้ช่วยนึกเพียงกรมดาวเพียงกองมาได้ยังกินเนี่ยดักน้อมกินเนี่ยจุ่มรุ่งกลางเงี้ยนั่งมองអំពីគោលនយោបាយរបស់បកកុម្មុយនីសកម្ពុជាគោលនយោបាយរបស់បកកុម្មុយនីសកម្ពុជាតើលោកធ្លាប់ដឹងទេថានរណាគេជាអ្នកបង្រៀនអំពីគោលនយោបាយរបស់បកកុម្មុយនីសកម្ពុជាបើនៅភូមិភាគអ្នកដីអានឹងខ្ញុំគោមិនដាក់បានចូលរួមគេឬថាតមុខបងណាអ្នកដឹកនាំឃោសនានយោបាយនិយាយហ្នឹងរឿងតបអីបងណាតែចម្ពោះខ្ញុំអត់ដាល់ចូលទេចម្ពោះខ្ញុំបានមកនៅក្រោយអត់មិនដឹងអីទេហ្នឹង
วบบอบโอนนึกแซ่บนายบอบโอนนึกกี่อยู่จันกี่อยู่ดูอยู่ใบจ้อกี่มันโตตุกจัดนะตีปุกเมย์ยังอยู่ใบจ้อตรงนี้กี่มันตุกจัดยังกี่ดอกยังหมอกรอยจีนกี่มันตุกจัดโลกเลือเรื่องเอาไว้ป่ะมูลค่ามันกี่มันตุกจัดโลกมันตุกจัดขยมมีมูลค่าคล้ายขยมจะดังเรื่องไอจานโต๊ะไก่โลกี่ถือบ่าวខ្ញុំយកវិញទៅចោលដែរខ្ញុំមិនហ៊ាននិយាយពួកខ្ញុំថាខ្ញុំមានខ្សែបណ្ដាញហើយប៉ុណ្ណឹងបងនៅពេលដែលលោកធ្វើជាកងទ័ពតបមកលោកធ្វើជានីរសាធ្លាប់លោកធ្លាប់ធ្វើជាកងឆ្លើបអញ្ចឹងនៅពេលដែលលោកអនុវត្តទួនាទីរបស់លោកជាកងឆ្លើបជាកងទ័ពឬក៏ជានីរសាតើគេមានបង្ខំឲ្យលោកធ្វើអ្វីខ្លះហើយអង្គគេហាមឃាត់មិនឲ្យលោកធ្វើអ្វីខ្លះនៅពេលនោះបាទអង្គការហ្នឹងខ្ញុំកាលនៅរដ្ឋនេសាគេមានណែនាំដែរគេថាបើកាលណាអញចាត់តាំងឲ្យតោះឲ្យបើហួសមកពេលវេលាឯងប្រាប់ណាគេនិយាយប្រាប់ចឹងនេះបងណាគេប្រាប់ផងដែរពួកខ្ញុំរដ្ឋនេសាស្រុកកាលហ្នឹងនេសាស្រុកហើយគណៈស្រុកឈ្មោះហ៊ុនសាននឹងសៀងហើយបងខ្ញុំរត់ការទៅមិនទាន់ផែនការគេឬមួយលើសម៉ោងគេម៉ោងគេណែនាំទៅហ្នឹងហ្មងគេណែនាំលោករបៀបម៉េចបាទគេស្ដីឲ្យលោកឬក៏គេពមៀនលោកយ៉ាងដូចឬក៏គេមានវិធានការយ៉ាងដូចចំពោះលោកគេស្ដីនឹងកសាងបងគេហៅលកសាងស្ងាត់ទៅនោះគេកសាងស្ងាត់គេឲ្យយើងជួនណានេះគេឲ្យយើងទៅទៅសម្រាប់មួយថ្ងៃប៉ុណ្ណឹងក្នុងសម្រាប់ក្នុងមួយថ្ងៃគេកសាងខ្ញុំបងណាគឺការងារហ្នឹងប៉ុណ្ណឹងបងខ្ញុំសូមសួរមួយទៀតនៅពេលដែលលោកចូលរួមចលនាបដិវត្តតើលោកមានសិទ្ធិក្នុងការចាក់ចេញពីចលនាបដិវត្តដែរទេការនឹងចូលលើបដិបត្តិបងឯងចង់ចេញវិញឯងចង់ចេញងល់ចង់ដែរប៉ុន្តែឈានទៅមកវានឹកឃើញមួយយ៉ាងនឹកឃើញកើតពេលគេណែនាំច្រើនពេកបងណាពេលប្រងរួនខ្ញុំក៏មានរឿងដែរខ្ញុំប្រងមិត្តទៅចុកទីណាមកការនឹងវារួនរឿងខ្ញុំឯងនឹកឃើញមានរឿងច្រើនពេកខ្ញុំក៏ប្រងចេញដែរប៉ុន្តែអត់រួចមុនឃើញសារបណ្ដាញគេយកធ្វើកបាបឯនោះពួកធ្វើបាត់រូបថ្ងៃ3ដងខ្ញុំយកបាបមិនហ្នឹងបងបើសិនជាលោកចង់ចាក់ចេញគេហាមមិនឲ្យចេញឬក៏មានបញ្ហាកើតឡើងបើសិនជាលោកចេញនៅពេលនោះហើយមានបញ្ហាខ្លះដែលកើតឡើងបើសិនជាលោកចាក់ចេញពីជួរបដិវត្តនៅក្នុងអំឡុងពេលនោះចេះចេញទៅបាត់ហ្នឹងមកវាចាប់បានចេះចេញបាត់បងមកចាប់បានណាឡើយចាប់បានដូចស្លាប់ហ៎អង្កលហ្នឹងខ្ញុំមិនតូចចេះដែរនៅពេលដែលលោកបំរើបដិវត្តតើលោកមានសិទ្ធិសេរីភាពក្នុងការមកសួរសុខទុក្ខក្រុមគ្រួសាររបស់លោកបានឬទេឬក៏គេមិនអនុញ្ញាតឲ្យលោកមកគេរយមកលបងគេរយមកឯងគេថាមកក្រោយអើខ្ញុំចាប់អារម្មណ៍ចិត្តរបស់ខ្ញុំថាបើមកក្រោយក្រែងលោកវាឃើញជីវភាពក្រោយវាបាក់យ៉ាងម៉េចណាហ្នឹងគេមកយូរមកខ្ញុំយល់ខ្លួនគូអានប៉ុណ្ណឹងវាមិនទៅយកខ្លាំងដែរពួកខ្ញុំមិនទៅចេះអរគុណតើលោកនៅពេលលោកបម្រើកងទ័ពនៅពេលលោកធ្វើកងឆ្លើបនៅពេលដែលលោកធ្វើនីតិសាអំឡុងពេលនោះតើលោកនៅតែមានសិទ្ធិក្នុងការគោរពប្រតិបត្តិតាមសាសនារបស់ខ្លួនដែរឬទេឬក៏មិនអនុញ្ញាតឲ្យលោកធ្វើដូច្នេះនឹងបើនិយាយពីនឹងកាលពុទ្ធសាសនាវាមិនអោយធ្វើបិទចិត្តឆ្លងហ្មងបងអីក៏វាមិនអោយធ្វើដែរគ្មានតាមើពួកជាកលោទៀវបើលុយកាក់វាមិនអោយចាយខ្ញុំមានចាយណាអីណាវាគ្មានទេហេតុអ្វីបានជាគេមិនអនុញ្ញាតឲ្យគោរពប្រតិបត្តិសាសនា
ตามมีไฮพอลไอ้ตลกมันดังลือเรื่องนี้ที่ว่ามูลค่าที่มันกิมออยกรุปปฏิบัติศาสนาเต้ยมันโตดังมาทั้งโตมันโตย้อนแล้วบ้องเธอมั้ยเนี่ยกรุปหนึ่งไหมโตย้อนแล้วน้องน้องยมมันดังขอบคุณตลกได้ลือเปียธาการต่อสู้วันนั้นเลยลูกทรมลือเปียนั่งได้ป่ะบัลลือตามีในเดือนอะไรบัลสัญญาบันลือการลือได้บ่การต่อสู้วันนั้นวันนั้นลือได้ปันแต่ขยมโกลือกิจท้าได้บ่กิจท้าอาจจะคอมต่อสู้วันนั้นนะกูเคยนี่ปันแต่ขยมโกมันต้องย้อนตัวตึ๊ดาวนั้นที่ขยมไปย้อนบุญอัตโตเจอัตโตย้อนบ่กิจจะพูดกิจจะท้าจะตื่นกิจจะตามไปต้องจะลุกทรมลือเปียท่าเมียเกียนอยู่บายแต่บ่ปะกุมนิการบุชีแต่ลุกทรมลือได้เปียนี่บ่เปียงนึงหลบลือได้บ้างหลบลือนั่งได้ลือได้หลบลือเปียงนั่งมีในเดิมได้บ้างฮัลโหลบ้างนี่มันโตยอลมันโตเจ็บบ้างหรือมันท้ารู้มันยอลไม่ยอมโตยอลบ้าอะไรนั่งยอมบ้าเด็กผู้บาดติดเป้จบเปียงท่ามันโนกุมิจีหรือบ่ปะกุมิกามิจีแต่ลุกหลบลือได้บ้างสมเจริญมิตรวีเขียนการไปใครโลกเอกรีสมกรบลูกเทียนสมกรบลูกเทียจักรรมให้สมเชียร์ไซลูกเรียนขยมมันลามไปจำตัวเตะปตายสมสนมปอขยมเคยระเบือนสำนูนระเบือนยำน้อยรุดสมาคเนียขยมสมนมปอนาสมอยปริญญาปะสันเนปีได้บางองคลาสเตอร์เนปีได้มีนจำน้อยจ็อบให้ไอสำนูดอการบอกแปรพองสมัยยังเจ้าขมายอาจอะไรที่ไทยกลายแต่บอกได้คลายมีปัญหาทางบอกได้สมเชื้อสายให้สมกุลกุลทีมบอกกุลให้ยังเทียดกูดาวเดตรสูนี่ก็อาจจะสอที่ให้ปีปิดได้ลูกเปลี่ยนกรุงสมโนได้ตั้งสมโนนี่อาเกียกับรัฐปูนะได้อายังเฉลยตอบตัวนึงสมโนนี่บ้านให้ตัวมวยดอปีให้มวยปีเตียนนึงคือก่อนมันปานจับปานไอ้ชลายตอบสตอลแต่ซ่อให้วิธีซ่าเนื้อแต่สู้ไอ้ดูวิธีซ่ายังไม่ได้การตั้งสำนวนโกดายระเบียบนี้เพื่อยังไม่ไอ้ซอมทรอมมันแมนสู้ดำใบสู้ดีสู้ดำใบปานพอลได้ไอ้โยกมวยปิจารณาเชี่ยไปยาวจนการสไปดอกกาเปิดบ่าขอบคุณประธานខ្ញុំសូមបន្តសំណួរតទៅទៀតខ្ញុំសូមតទៅក្នុងចំណុចទី2ធំតទៅនឹងការសួររបស់ខ្ញុំគឺរដ្ឋសម្ព័ន្ធរដ្ឋបាលថ្នាក់ជាតិនៅមុនខែមេសាឆ្នាំ1975ចំណុចនេះខ្ញុំចង់ឲ្យលោកជាបញ្ជាក់ថាតើនៅតំបន់រំដោះនៅកម្ពុជានៅកន្លែងដែលលោកធ្លាប់ធ្វើការងារនៅក្នុងអំឡុងមុនខែមេសាឆ្នាំ75លោកអាចបញ្ជាក់បាននេះតំបន់រំដោះហ្នឹងមាននៅកន្លែងលោកដែរទេអេខ្ញុំមិនចូលដឹងដូចមិនចូលដឹងហ្មងរំដោះហ្នឹងគេលឺពាក្យថារំដោះដែរហ្នឹងកាលហ្នឹងបាទលោកស្គាល់ទីប្រជុំជនតកៅបាទក្នុងទីក្រុងដែរប្រជុំជនតកៅបងខ្ញុំស្គាល់ដែរហ្នឹងតើទីប្រជុំជនតកៅហ្នឹងស្ថិតនៅក្នុងភូមិភាគឈ្មោះអ្វីតកៅកាលដាក់ទីភូមិភាគនេះដីបងកាលឡើងភូមិភាគនេះដីអរគុណតើលោកដឹងទេថានរណាគេដែល
นื้อปีลือตมกเอ๊ะเราเลยตมกยมมันด้วยมันดังเงี้ยมองยมมันแหละนั่งแบบยมเถื่อนแต่มากรอมเนี่ยไอ้มันดังเงี้ยเลยดังดังซ้อยมเลยดังซ้อเลยนั่งหนักเลยนั่งขอบคุณแต่ถนัดดับบอลสก็คุมหรือก็อนุสก็ยมไปจับดองจุ่มดองเตี้ยอนุสก็ดับบอลสก็คุมบุญถนัดนั่งตามวยหน้าได้ทิพย์ชิงเกมูลน่าได้ขบวนเชียงเก๋บ่าก็นักสร้างการเมียนแต่งสานให้เสียงไอ้บ้องคือจอมอเมียนการนั่งนักตรงเมียนสานเสียงทุ่มเก๋นั่งขย่มจังจมีบสูตรท่าตาถนัดบอลสก็คมหรือก็อนุสก็นั่งเว็บตาลำดับเทียบแต่กับพวกเรื่องพวกมาเทียบตามวยน้าทมเชี่ยวมวยน้าตุเชียงมันจังเยี่ยปีชั่วโมงได้จังอย่างปีตีตังตีกันไล่มาโอ้เดี๋ยวถ้าใครทมยังสก็จังตาดับปีนู้นน้อมลองปีนู้นตาดับบอนสก็คมหรือก็อนุสก็นั้งบูนนั้งมวยน้าพวกเชี่ยวมวยน้ามวยน้าทมเชี่ยวมวยน้ามวยน้าโตเชี่ยวมวยน้าดังมวยน่าตัวมวยน่าทุ่มไม่พองก็ยังทุ่มดังได้บ้าจังยังยังลาเปิดตรงยังลาก็จังยังโซเจ้การดังเมนูดังแอร์ล็อกดอกเปิดจักรลุ่มทุ่มดังเตี้ยนี่ดังบ้องดังน่าพูน่าเตี้ยไปบ้าทุ่มยังเจ็ดได้โซยอได้ยังตาชมออกกันสำนวนบรรทบทีย้ำสมสุโลกธาในสกอนได้ตาลุทลอกคืนหรือก็ดังลือธาเมียงกาบัดคล้วนจะยกยอบได้เตะในมุนคายเมซาชามเจตปรามตาเมียนไปเจียจุนหรือก็มีมนุษย์บัดคล้วนจะยกยอบได้เตะในสกอนได้ขนมลองเป้มุนคายเมซาชามปองริกสปรามการลังยกบางเคยเนี่ยบ้องการลังแบบใบตีกองตัวแก้วเกไปจูนมาเชียจนหมอกร้อยไม่สกันได้นั่งไงเกจูนมาเชียจนหมอกร้อยหม้อได้ถึงแสงแสงย้อมเพื่อเธอตัวการลังโดนตอบสระไอ้ย้อมกูได้หมอกร้อยบ้างเกเคยเกหมอกร้อยบ้องนะมันยกตัวน้าบัดดังนั่นนั่งไงเคยเกยมหมอกร้อยแล้วไปย้อมบัดมันตามนานเคยเกยมหมอกร้อยเม็ดนั่งเรื่องนั่งบางเคยนั่งไงปวงการลังยังไว้ใบก็มันจับแซงแซงมากรอยมันดังนั่งกินจุนสุดนะไอ้ยมก็ยมมันมอมตีไปมอนเอาอะไรมึงช่วยมึงเนาะเราเทียนตรงเนาะยมดังเนาะลอยโซดังนะตอนนี้ขนมปีประจุมลูกมันได้ลือกินอย่างพี่เปียทักมังหรือจนขบอดได้หรือเต้การประชุมเรียรวงในไอ้ทำประชุมทำกรมทำไอ้เกมเมนเกมแนนดอนบ้างไอ้ท่าไอ้ประหยัดขมังบกกรอบลุ้นนะนั่งเกมเมนยัยไทยโฮยังได้บ้องไฮยังได้นะเกมเมนปรับเมนยัยยังได้แนนดอนยังได้แต่ผมจะจ่ารอแม่นึกเคยกินยัยจังเลยนี่น้องเนี่ยเป็นนักมั้งแต่มนุษย์ประเภทไม่เติร์ดบางเกจจะตกทาจิตขมังนั่งกินจัดตกเงินทาโดยยังตัวเธอกาเงี้ยเลือกผู้ชายนั่งงงผมได้จูรู้ไหมทาดูโซเกี้ยเงี้ยกินจูไหมทาโดยยังจอดยังดูมลงดูไอ้ยังชายยังจอดกายใจกามยังงั้นนะเธอสายพลื้อยังเต้าตกบ่อยเหมือนตอนเกยังจัดตกอะไรยังจังงงยังมาดังลืมมาดังทายแบบนั้นงง
บาสมอคุณยังสมอันยาบตอสมนัวเตยจำนวนทอมุติเอ็ดคือแต่ต้นนั้นจราหน้าจุ่มเลี้ยประชิดจุนในตึกใดขาดตะเกาบ่าไอสมไปโลกช่วยชะลอยสมนัวนี้สมนัวดักช่องจังดังจำนวนนี้คือแต่ต้นนั้นปัญหาในการจุ่มเลี้ยประชิดจุนในขาดตะเกาถ้าตาเมียนการจุ่มเลี้ยประชิดจุนในน้องตึกใดขาดตะเกาปฏิบัติได้เตยให้บริษัทจะเมียนลูกจ้างเมียนในน้องลองเปลี่ยนนะจับไปเปลี่ยนนะบ่าเฮ้ยดีหนึ่งไงกันไปที่กองตัวก้าวบ้องกันแล้วเว้ยเธอจะเห็นนู้นเราไปไปนู้นไปมีเจนนึงเจนตัวน้านึงกับน้องนึงไงมันใครมันนั่งยังพลิกยังมันจำนึงอ่ะแต่ยังจูมันจำพ้องจูปัดวันยังมันจำมั้งลุนยมมั้งถ้าลูกดังทามีนกาจิมเรียบปัจจุบันแม้หรือก็เหมือนในตึกใดขาดตะแกรงการมันเคยเม็ดบ้องเป็นยมเย่เป็นยมมันเย่เย่แต่เกิดปัญหาปัญหาอยู่น้ำดังนั้นบ้านออกคนตาเหมือนมุกสัญญาแบบเพชรนาเต้ได้จีมุกสัญญาตรีเกจิมเลี้ยจังปีขัดตะไคร่นู่เองการงูยมว่ามันดังมองมันเคยมุกได้ลงมุกบุญอาเกมเดียวตอนนั้นยมก็เหมือนยอลทิศนะยอดดังไรนั้นมาเคยเมื่อเมื่อพูดนักนอมดัวโตอัดดังซอผมลาวมันเป็นยังนั่งดอมหอยนั่งนอดดังถ้าลูกมีได้ลือกินยัยอันปีการจำแผ่นการจำเลียนนี้ได้หรือตีมีลือกินยัยท่านนาเกทนาหน้าได้จินเนียรีบจำแผ่นการจำเลียนปัจจุบันนี้เอ้ก็หลายนึงบ้องถนัดเลิกยมเบื่อมันเศร้าด้วยมันดังไงบ้องหลายนึงบ้องยมบ่อยสู้ยอดดังซ้อยิ่งไปดังหลายนึงบ้องสู้มันดังเมียถนัดเลิกด้วยไอ้ยมเราต้องกรอมเกี่ยมไอ้ดังบ้องไอ้แต่มาเรย์รวงในกรอมในไออดดังบ้องโอ้คุณลูกคุณงอนตาการชิมเลี้ยบจีจุนนั่งคือเมียแต่งใส่แต่งโปรเตียงคเมงเตียงจ้าเตียงจุนจิตอิสลามจ้ามรุกอย่างไรบ้างลูกสนจิลุดังลูกสมปเจจจำนวนนิติบ้างต้มนังขมายก็นางแล้วมันเหมือนมันบุชกบุยงินสุดในคลายเด็กนี้ไอ้ยังโต๊ะดอกเปล่าเปล่าจริงอย่างใดมันตัวโต๊ะดอกเปล่าเปล่ามันเหมือนมันเอาเป็นนัดมองไหลนั่งอ่ะเอาให้มองบ้าขอบคุณโลกโลกมีทวีปรักษาสะใสสมโลกไปช่วยรองชะชามช่วยรุมหลักสะใสพ้องนำไปเธอจิตญาก่อนจะประดามในยีหรือก่อนที่ญากรรมอาลอยก่อนในยีผู้บุคคลในยีการเลือกการท้าในยีโดยกบาลไมโครมันตอนเพื่อปลดปลดการในลายตีในยีการรุมขานกายจำนากามุ่ยได้มันไอกัตราบานที่สมจริงไปต่อสมกุลอุปเทียนลูกคำงอนนิมสมสุปตอติดบัดในทั้งไงที่ดับประมปีค่ายเมษาชนะมวยป้อนปราบบุรีเจ็ดสปรัมตาในทั้งไงที่ดับเปอร์ค่ายเมษาเจ็ดปรัมนี่ลูกในตีกันหลายนาได้ละลูกทัดในตีตังนะเจ็ดสปรัมมองไงเจ็ดสปรัมยมคือดอกมันเอาตีกรงเป็นไว้ยังนั่งกับใบอ้อนนั่งไงหากไอ้บ้านจิกเกดอกลูกมอพนมเปญมาเกดอกยมมอพนมเปญวิ่งเอาเธอกามวยตามสถานตูดนะยมดอกมวยตูดจันกันลังเกดอกยมมันนั่งมองนะขอบคุณเต้าขมายกระห้องกองตัวไมค์กับหอมบ้านดมดะตีกรองขัดตะเกียวในปีนาบ้านเฮ้ยการดมดะลูกเกียวลูกขายนะบ้อง
ไปที่บ้านใครบ้านนี้จอมเบียกเมียนมันจะซ้อนก็เป็นบ้านบ้านกอดตุ้งฟูบ้านเลยกูกอดตุ้งบ้านบ้านจำเก๋ก็ลำตัวเราไงตัวมากระน้ำตัวดังมาล้วงไปสู้กูดังไหมบ้านจอมมั้งคราวปีเมียนการุ่มดอกติกรองแคตติกรองแคตนครแคตตะกายหายเพลียมนุตาเมียนគេឲ្យជំនឿប្រជាជនចេញពីទូរឹមខេត្តតកែវដែរឬទេកាលគេជំនឿចេញបងឲ្យចេញប៉ិនតែខ្ញុំបែកមកចេញដូចនិយាយមិញហ្នឹងព្រោះខ្ញុំតបដកចេញប្រៅប្រៅគេអ្នកមានគេណែនាំតម្លៃទៀតបងមកឃើញប៉ិនវាមិនបានច្បាស់នោះណាមួយគេទៅដកពុះពុះដូចគ្នាហ្នឹងលោកបានឃើញតែផ្ទាល់ភ្នែកឬក៏លោកឃើញគេថាមានការជំនះប្រជាជនចេញពីខេត្តតកែវនោះខ្ញុំលឺពួកគាត់ថាពួកខ្ញុំមិនបានឃើញផ្ទាល់បងពួកខ្ញុំនៅខាងកើតទេហើយគេនៅខាងលិចគេថានាំទៅលិចពួកខ្ញុំអត់បានឃើញផ្ទាល់បងណាខ្ញុំអត់ឃើញផ្ទាល់ទេតើអ្នកណាដែលប្រាប់លោកអំពីការជំនះនេះបាទគុណហើយតែអង្កាន់អាធឿនបងអាធឿនមោះធឿនគេប្រាប់ខ្ញុំហ្នឹងឥឡូវវាថាងប់បាត់ហ្នឹងងប់បាត់ងប់បាត់ហ្នឹងឈ្មោះធឿនហ្នឹងនៅអំឡុងពេលនោះតើធឿនហ្នឹងធឿនហ្នឹងធ្វើអ្វីឈ្មោះធឿនធ្វើអីបាទអត់មានធ្វើអីលបងយុទ្ធជនចំហ្មងយុទ្ធជនដឹកខ្ញុំដូចគ្នាអរគុណខ្ញុំចង់ឲ្យលោកជួយបញ្ជាក់អំពីមូលហេតុបន្តិចថាតើលោកបានដឹងឬក៏បានឮគេថាអំពីមូលហេតុអ្វីបានគេជំនះប្រជាជនចេញពីខេត្តតកែវនោះអង្កាលឹងយើងវៃនៅទីក្រុងតកែវមិនបៃបាយដល់ពេលបាយវាមិននិយាយចេញហ្មងណាហើយដល់ពេលវាមកក្រោយទៅយើងខ្ញុំគឺមិនបានតាមដែរដឹងឬនិយាយមិញហ្មងណាមិនថាមានជ័យកណ្ដាលទេអង្កលវិញនេះចេញដល់ពេលបាយទីក្រុងបែកគេនាំចេញមកក្រោយមកក្រោយក្នុងតណាយខ្ញុំគេយកមកឡាយវិញហ៎គេមានអ្នកយកដឡាយលបងរឿងហ្នឹងហើយខ្ញុំយុទ្ធជនយើងមិនដឹងគេអ្នកធំគេនាំចេញយកអត់ដឹងឯងនឹងនាំចេញមួយយប់ឬមួយថ្ងៃប៉ុន្មានអត់ដឹងប៉ិនតែពួកម៉ែវាប្រាប់ថាហ្នឹងគេថាគេដឹកយន្តទៅក្រោយច្រើនណាហ្នឹងមិនអត់ដឹងបីបាយហើយហើយខ្ញុំក៏រត់នេថាទៅវិញទៅតែប៉ុណ្្នឹងបងនឹងអាចដឹងប៉ុណ្្នឹងបាទសូមអរគុណតើលោកអាចបញ្ជាក់បាននេះថាការជំនះប្រជាជនចេញនឹងប្រជាជនចេញពីទីរួមខេត្តពីទឹកដីខេត្តតកែវនឹងដោយមជ្ឈបាយអ្វីមជ្ឈបាយដោយឡានដោយថ្មើរជើងដោយកណូតដោយអ្វីបាទអង្កលឹងវៃបែកអង្កលឹងកាលវាដឹកទៅនាំទៅកាលអាណាយប្រាក់រឿងបាក់ខ្ញុំថាអត់មានជីកទេបងដើររហូតទេប៉ិនដូចកាលមកលាក់ឡានតាមឬមួយបដើដាក់តាមអត់ដឹងកន្លែងហ្នឹងបងព្រោះយើងអត់ដឹងដែរពេលទៅជូនទៅជូនប៉ុណ្្នឹងដល់តាមអត់ដឹងខ្ញុំអត់ដឹងទេខ្ញុំនៅនៃកោតនេះហ្នឹងគេអត់បានឃើញគេនៅទីឋានហ្នឹងណាប៉ុន្តែវាថាយើងថាដឹកទៅជាមួយជីកឡានគាត់ខ្ញុំមិនបានដឹងអាដោតដល់ល្មានក៏ខ្ញុំមិនបានដឹងកន្លែងហ្នឹងវាភ្លេចភ្លាំងដែរមិនមិនទីឡាននេះដោតដល់ឆ្ងាយដែរគេមិនឌីសតោនោះបងណាអត់ប៉ុណ្ណឹងលោកដំណើរជការលោកគិតគូរថែមទៀតអំពីភាពពាក់ព័ន្ធទៅនឹងអង្គហេតុដែលបានចោតប្រកាន់ក្នុងនៃការរំដោះស្រាយព្រោះនេះជាអង្គហេតុជាក់លាក់នៃការជំនះសូមឲ្យតាំងសំណួរពាក់ព័ន្ធទៅនឹងអង្គហេតុជាក់លាក់ដែលបានបង្ហាញនៅក្នុងនៃការដំណោះស្រាយទាំងទីកន្លែងទាំងពេលវេលានៃជំនះទី1និងទី2ដែលលោកអាចច្រឡំគ្នាបាទសូមអរគុណលោកប្រធានខ្ញុំសូមបន្តសំណួរតទៀត
ลูกคงงอนนับปีได้การจำเรียกประชาชนนี่คือมีนตัดตะเพียบทมเทยหรือก็ติดตุ่ยบ่าการลังดึกดึกมันเฉาะมองเลยเนี่ยติดได้ตามเมื่อบ้องเรือเธอเหมียทัดเนี่ยติดได้ตั้งนะทำไปเฉาะนะมาเยื่องูมาไปชมาในชมาบดาวนะทำตามเมื่อเราติดได้การลังเบื่อจบที่จนก็ดอยหมกราวเฉาะเลยนั่งบดหมกราวเฉาะนั่งดอยการลังเห็นนู้นดอยหมกราวเฉาะนะบ้องมาซ้อหลิงตุ้ยได้ดีใจนั่งเฉาะบ้างขอบคุณแต่ลูกเมียบ้านเคยไปเชื่อจนในปีใดเคยจำเรียนนั้นเมียนสลับหรือก็เมียนทัดน้องสามเพียบแบบนาคลาลูกเทียนยิ้มสมยิ้มต่อบ้านสมเชิงฮะลูกไม่จะบีสัตย์ก็มาตอนชลอยจำได้รับการจมทอดบอมมีจะมีเชียร์การเป็นใครลงนนเชียร์จิมมอนสันการจมทอดสมัยบางไฮเนอร์ในมูลให้ได้บันเจ็ดฉบับพองสมอคุณลูกประเทศสมกรุบองศากาสมกรุบทินสมนูรบอหลงเรียญแต่งประมาณนี้สัตย์ใส่บันชลอยรู้จะหายท่ากอดอัดดังเตะลือกีธาเนี่ยปราบกอดก็ชูเทือนไอ้กอดอัดนกไหลจะลีเตะกอดบานเคืองเตะนู่มาละหายนู่ตามสู่ตะได้ตะได้แล้วนี่กีกาดักนอมนี่สมนูมาหายจุ่มซมจุ่มตัวสมอคนสดงจุ่มตัวเมียนบริษัทเพียบองค์ยมเรียกมันตรการสนับสนสำหรับตอบบริษัทใส่จะนั่งสมนูนี่ดีสายไม่ฉลาดตอบตีตำนานทางปัญญาประตอสมโนสิทธิ์ให้สมบัติธาสมออยมีเพียบเปียปอนกันแต่สิจิมเรือแต่เรืองไฮได้สักเพื่อมีการจับประกันมันแม้นเอาแต่การล้างระเบียบนึงให้ยกหมกดังดาวตีวิ่งดังดาวแต่องไฮนะได้เป็นการล้างเฮ้ยในบางไฮเลียดดังในน้องในการจับประกันในการนำนอสไรในจูนเรื่องบางจุดจิมเรือบานเฮ้ยคุณลูกเทียนลูกคงงอนยมสมบัตโตสำนัวยมเมียนสำนัวมันจราจรด้วยหายใจใบบุญสุติยมไปจับกาสูบกยมคนลูกยมจังไอ้ลูกช่วยไปเจาะมันติดท่าลูกยมบ้านลื้อเกินในใจด้วยหรือก็ลูกบ้านดังดอยปอดเบียนไปกราวนามวยท่าการจมเรียบประชิดชนนั่นคือพูดตะกุดได้น่ะมีใครตะกายกันบ้างอัดดังเงี้ยบ้านเราไปครองอัดดังเงี้ยนั่งนั่งมาบุญยมดอกยมมณีให้นั่งไปใบมาหมากนั่งมอยดอกมันไปเงี้ยอัดดังท่านนั่งอัดดังเงี้ยบ้องบ่แต่ในปีเดิมลองไปจมลิบปจิจุนนั่งน้องตักได้ขาดตะเกาลูกมิ้งเคยปฏิกรรมปีข้างหน้าจมพวกการเพียรในการจมลิบได้ทีหรือก็ลูกทบลือมีนเกินยัยธามีการต่อว่าจมลิบนั่งดอยปจิจุนหรือก็ดอยหนาเซนติได้ทีเออจมเรียงการนั่งไปใบใบดองใบใบจับเตียงมากร้อยจังมั้งนะนั่งดอกเปลยมากร้อยนั่งเป็นน้าเนี่ยนั่งนอนอยู่เที่ยวดังนั่งอะไรนั่งบ้องเลยจังอ่ะให้ชมตุนดูดอกมากร้อยได้นั่งตุนเลยไล่เจ้าแบบลูกเทียนชมเรียนแต่ใบสมดุลเทียนบนยังไปจับกาสูบกยังจะปูลูกคำงอนแบบสมัญญาต่อสมดุลลูกคำงอนคุณสงไอ้ลูกช่วยเป็นเจ้าอันติธามุ่นเปียดได้เกย์จำเรียกประชาชนหรือก็น้องเปียดได้เกย์จำเรียกประชาชนตาปุ๊กเกย์มีบ้านไอ้ชนได้ตรีจำเรียกได้เจ้าประชาชนได้ตรีจำเรียกตามพลอยนั้นเกย์ดมไรไอ้ก็ตัดเซบวัตรุปหรือก็อัดเตตาลูกบ้านลือเกย์ท้าปัญหานี้หรือก็ลูกทรวงเคยตัวอะไรอย่างน่ะบ้านเมียนเกย์ตัดเซดมไรประชาชนนั้นตัดเซบวัตรุปไปจับพวกบุกโกลได้ตรีเกย์จำเรียกจังปิดตัดได้ขาดตะการนู้อันนั้นยิ่งอดดังยิ่งมองอะไรนั่งอดนี่อดดังมองนั่งอดดังอย่างท่ามือบอดได้
บ้านสมุทรตีปีบักยมสมัญญาสูตรสมุทรตีปีเจสมัวตอบจังกรมันบจับบ้านสมสุธาตาลูกบ้านเคยหรือกับบ้านจูบบกกลได้เกี่ยมเลี้ยมาปิดกรงน้ำปิงหายมารู้นักแข่งแต่แก้วหรือก่อนในสก๊อตแลนด์ได้เตะลูกบ้านจูบเอ๊ะเป็นเกี่ยมเลี้ยปิดกรงน้ำปิงแต่รู้ในขนมตะได้แข่งแต่แก้วหรือก่อนในขนมสก๊อตแลนด์ตาลูกบ้านจูบไปเชื่อชวนน้องได้เตะอันนั้นขยมการมันน้ำปิงเอาไม่มาตัวเว้ยบ้องดอกทุกการน้ำปิงโฮดอกดอกชนะบกโจรมอนนั่งแต่บกเราอัดบานดังเตะบวกเฮมดอกทุกการเดี๋ยวให้น้องอัดบานดังน้องวงนำนั่งบอดดังนั่งบ่าสมสู่อันยาสู่จงกรอยบทเทียนสมลูกคนลูกคนก็คำเงินบัจจะจงกรอยท่าตาสถานอภิเษกในการจิมเลียบบัจจุนบทสั้นจะลูกบานดังบานลือสมลูกบัจจะแต่บทสั้นจะลูกบานดังบานลือเตะก็มาฉลาดเตะตาสถานอภิเษกในการรุ่นเนื้อบัจจุนได้เตะเชื่อจิมเลียนั่งท่านต้องสถานอภิเษกอย่างใดบ้างยอดดังมองแหล่นั่งยอดบานเคยยอดดังยี่มองเพียนทาตีชอบไหมบ่าสมเอาคนลูกเทียนได้ซาตัยปีบุรีบอกยมมินกำรัดจังยมสมประจับกาสูบอกยมจะพูดลูกคำเงินแต่ปันนะไอ้ลูกคำเงินยมก็สมเอาคนอย่าพูดลูกได้บานชลอยสมุบอกยมในลองเปรย์ภายจะสามสัปตะสันตีกับเราเมื่อไหร่ไอ้ยมสมอันยาเป็นลูกเทียนจูนเวทีการนี้จูนเตอร์ลูกวางสังได้จะสักเคยบอกยมมาต่อสมุบมาต่อที่ว่าสมเอาคนลูกเทียนบ่าคนมันแต่เรื่องนี้เราไปมองสมรมสมระให้ยังแบบประกาศสมระมาเพนิตี้จะปีนี้จะได้โคดมองใบรามนิตี้สมมติเจอวิ่งจะไปมันต่อไปจำนาคาทำนาคาไอ้มันแต่รถบาตรลากาในสมรมรัวพระดอกระไรสมระสมรมในประตูรองจำระบสมรับสะสัยดอกสะสัยหนึ่งมีทวีประสาทประกอบให้นายเจอกอดมากระไรพระดอกไข่กั้มขนมปุตุสมนาคาในวิ่งในวิลีมองใบหนึ่งรามนิตี้ส่งกรองชอ